วัสดีครับ มาถ่ายเบิ่งไฮ่เบิ่งนา ข้าวก็สูง แต่ข้าวป้นหลาย ข้าวงามอยู่เด้นี่ เดี๋ยวมันก็ ข้าว 105 มาหว่าน ข้าวเจ้า บรรยากาศยามแลง อยู่ท่งไฮ่ท่งนา เอาภาพบรรยากาศท่งไฮ่ท่งนาให้พี่น้องเบิ่ง ข้าวนาหว่าน แถวนี้เฮ็ดนามีแต่หว่านเบิด บ่มีดำ สมัยแต่กี้ดำอยู่ ซุมื้อนี้หว่านอย่างเดียว แต่ข้าวป้นหลายคัก โอ้ ข้าวมันงามอยู่เลยนี่พี่น้อง ใส่ปุ๋ยหลายบ่ มันเป็นแนวนี้ เบิ่งฮวงมันติล่ะ ฮวงข้าว ตัวลีบก็มี ตัวลีบ สีเหลืองๆ ข้าวลีบ ย่างมาเบิ่งนาเบิ่ง ฝนตก ฝนริน เบิดมื้อฮอดค่ำ จนฮอด 4-5 โมง ฝนยังรินอยู่บ่เซาอยู่ โอ้ นี่ข้าว 15 สิได้เกี่ยวแล้วเด้นี่ ข้าวตัวนี้ อันนี้เหลืองแล้ว นี่คนละฝั่งเขาเจ้าใส่ข้าว 15 นู้ ปลา ปลาบ่อนหลายอยู่ตัวนี่ นี่ กะปู กะปูมีแต่แม่ใหญ่ๆ เว้ย ตัวนี้ใส่ข้าว 105 นาข้อยเองตัวนี้ น้ำเป่งน้ำเบิกบกบกล่ะ อากาศยามมื้อแลงดีดี บ่ได้ขายของ เฮ็ดของไว้ว่าสิขาย บ่ได้ขายซ้ำ ฝนริน บ่มีแดด ตากใส่กอก เขามาล้มอยู่ใต้ต้นซำสะนี่แหล้วนี่เด้ เบิ่ง ตอนนี้ก็เกือบ 5 โมงแลงแล้วเด้นี่ มืดแล้ว ฝนริน เฮ็ดให้ข้าวล่ม ดีนะบ่ล่ม แต่มันล่มเรียบร้อย เบิ่งติ ข้าวนี่งามอยู่ข้าว แต่มันสิได้บ่บุ เป็นเพลี้ยได้ทีแรก เพลี้ยกินมัน เลยมาฉีด นึกว่าแต่สิบ่ได้นี่ หม่องนี้นี่ นี่เขามาฆ่าเพลี้ยให้ ล่มเบิด ใส่หม้องบ่ ใส่เบ็ดหรือใส่หม้อง จะไปใส่เบ็ดหรือใส่หม้อง ใส่หม้อง ใส่ทับกันละ อากาศดีเด้นี่ ยามค่ำ ต้นไม้ข้างทาง นี่ทางเข้าบ้าน พู้น ทางลงไปฮ่อง ไปห้วย อยู่ไทยเขาก็สิลาดปูนนี่ เทคอนกรีตจั่งซี้ล่ะ จนฮอดปู้น มีเสาไฟฟ้าพร้อม ฮอดพู้น เลยป่าช้าไปพู้น อันทางคอนกรีตก็เกือบฮอดฮ่อง สำบาย ซุมื้อนี่ บ่คือแต่กี้เด้ ทางเส้นนี้เป็นทางงัว ทางควายเด้นี่ เป็นทางเลาะเขาเอิ้น สมัยแต่กี้เนาะ เป็นทางเลาะ เลี้ยงควาย จูงควายทางนี้แหล้ว พอถึงสมัยแต่กี้แล้ววะ ถ่านอยู่นำเด้อ ฮะ ถ่าน ดูก่อนไม่ได้บ่ บ่ บ่มีพอบาท บ่ได้ขายของ 3 มื้อแล้ว อ้าว ส่ำนี้เด้อครับ เติมมาถ่ายบรรยากาศให้เบิ่งซื่อๆ ยามค่ำ มาเบิ่งทุ่งนา จั่งใดก็ฝากติดตามให้นำแหน่เด้อ เฮ็ดยูทูบมาหลายปีแล้วนี่ กำลังได้ 400 กว่าคนหนึ่ง อยากสิส่องผ่าน อยากให้ส่องผ่าน อยากให้เวลาผ่านจั่งใดก็กดซับสไครบ์ให้นำแหน่ กดกระดิ่งพร้อม เพื่อติดตาม สวัสดีครับ